บ่ใจ้เอาฝัง ฝังไว้บ่ได้อะ ฝังไว้ยังเป๋นห่วงอยู่อะเนาะ จิตมันก็เลยไปอยู่กับทรัพย์สมบัติตี้เอาฝังไว้นั้น ทีนี้ในเมื่อเมียของเศรษฐีนี่ต๋าย ต๋ายลงไป ก็ไปเกิดเป๋นหนู เฝ้าทรัพย์ตี้เอาฝังไว้ในดินตี้ว่าฝังไว้ 80 โกฏิ 40 โกฏินั่นนะ เนี่ย ใจ๋มันไปผูกพันกับทรัพย์สมบัตินั่นเนาะ เวลาต๋ายแล้วก็ไปเกิดเป๋นหนูอะนะ เพราะฉะนั้นญาติโยมตังหลายมีทรัพย์สมบัติอันใด ก็อย่าได้ไปเป๋นห่วงเป๋นหาม แต่สมัยปัจจุบันนี้เขามีทรัพย์มีเงินทองนัก เขาบ่เอาไปฝังเนาะ เขาเอาไปฝากธนาคาร ทีนี้ถ้าฝากในธนาคารใก้จะต๋าย จิตใจ๋เฮาไปห่วงเงินในธนาคาร ถ้าต๋ายไปแล้ว ถ้ามันได้ไปเป๋นเจ้าหน้าตี้ในธนาคารก็ดีก่ะเนาะ กั๋วมันไปเป๋นหนู ไปเป๋นนั่น ตุ๊กโต อีกก็ดีเนาะ จักกีม อีกก็ดีเนาะ โอ้ บ่ได้ละ ไปห่วงทรัพย์ตี้ฝากอยู่ในธนาคารนะ ต๋ายไป ไปเป๋นหนู ไปเป๋นหยังเฝ้าอยู่เนี่ย เพราะฉะนั้นเนี่ย เปิ้นว่าถ้าเฮามีทรัพย์สมบัติเนี่ย ต๋ามตี้ตุ๊ลุงเกยอู้หื้อฟังอะ หื้อแบ่งเป๋นสี่ส่วนอะ ยังจ๋ำได้ก่อนะ แบ่งเป๋นสี่ก๋อง เนี่ย ก๋องตี้นึ่งเอาใจ๊หนี้เก่า เนี่ย เฮาไปเป๋นหนี้ใผเมื่อใด ก็เป๋นหนี้ป้อหนี้แม่โล ป้อแม่เฮาเลี้ยงเฮามา ตั้งแต่แบเบาะ ตั้งแต่น้อย เพราะฉะนั้นทุกคนก็เป๋นหนี้ป้อแม่ เฮาก็เอาไปบำรุงบำเรอป้อแม่ ซื้ออาหารก๋านกิ๋นไปหื้อป้อหื้อแม่ ซื้อผ้าซื้อครัว ไปหื้อป้อหื้อแม่ ป้อแม่ใค่ได้โทรศัพท์ ก็ไปซื้อหื้อสักเครื่อง เปื้อจะได้โทรมาหาตุ๊ลุง อย่าเนาะ นี่นะ อันนี้เอาใจ๊หนี้เก่า ลูกคนใด ถ้าจ๋ำได้ฟังอยู่ ก็เอาไปใจ๊หนี้เก่า เอาไปเลี้ยงป้อเลี้ยงแม่ อาหารก๋านกิ๋นอันใดป้อแม่มักชอบ ก็ไปซื้อไปหามาหื้อเปิ้นกิ๋น เมื่อเปิ้นมีจีวิตจิตใจ๋ยังคนนี้ บ่ใจ้เปิ้นต๋ายไปแล้ว แล้วเอาไปตานขันข้าวหื้อเปิ้น เฮายังบ่ฮู้ว่าเปิ้นจะได้กิ๋นบ่ได้กิ๋นเนาะ ตี้ฮู้แน่ๆ ก็คือพระน้อยขะยมตุ๊เจ้าได้กิ๋นเนาะ อันนี้ใจ๊หนี้เก่า เอาฝากไว้ ฝากธนาคารพ่อง เอาฝากหื้อลูกหื้อหลานได้เล่าเรียนศึกษา เนี่ย ต่อไปวันหน้าดอกมันออกมา เขาเฮียนจบได้ทำก๋านทำงาน เขาก็จะได้มาเลี้ยงดูเฮา เนี่ยนะ อันนี้เปิ้นเรียกว่าเอาฝากไว้ ดอกมันออกมาทีหลัง เนี่ยเนาะ แล้วก็เอาปลูกฝังไว้ในบุญกุศล ด้วยก๋านสร้างวิหารก๋านโบสถ์ สร้างโรงเรียน สร้างสิ่งตี้เป๋นสาธารณประโยชน์ส่วนรวม นี่ ไว้เป๋นประโยชน์กับบ้านกับจอง ได้เสียภาษีอากรหื้อแก่รัฐแก่หลวง เปื้อเป๋นก๋านบำรุงประเทศชาติ นี่นะ อันนี้เปิ้นเรียกว่าเอาปลูกฝังไว้นะ ฝังในคุณงามความดี ฝังในบุญกุศลเนี่ย สี่ เอาทิ้งลงเหวนี่ก็คือเอากิ๋นตึงวัน เลี้ยงเปื้อนเลี้ยงฝูง จ่ายสะโบะสะบะ ซื้อเหล้ายาป๋าปิ้ง เนาะ ส่วนมากจะซื้อเหล้าซื้อยาเนาะ ป๋าปิ้งนี่บ่ล่ำซื้อ ซื้อลาบ ป้อบ่อ้ายบางคน ฮับจ้างอ้างบ่ายมาได้เงินได้ทอง ปู๊น เอาไปเลี้ยงเปื้อนเลี้ยงฝูงปู๊น นี่ ไปเข้าร้านอาหาร สั่งลาบ สั่งเหล้า สั่งลู่มา ปะโต้ ฮ้องเปื้อนฮ้องฝูงคนนั้นคนนี้ไปกิ๋น เออ ลูกเมียอยู่ตางบ้านบ่ได้กิ๋นหยัง บ่นึกบ่เถิงกำแล้วนะ แต่บางคนก็ดีนะ เอาเลี้ยงเปื้อนเลี้ยงฝูงแล้ว ซื้อใส่ถุง อันนี้ไปหื้อแม่มันอี้หรอก เออ นี่ก็ดี นึกเถิงกั๋น เกยตุ๊กข์เกยยากมาตวยกั๋นเนี่ย บางทีได้กิ๋นของดีๆ หยัง ก็บ่ได้กิ๋นจะเนี่ยเนาะ มันก็บ่ดีนะ เพราะฉะนั้นเฮาก็ต้องฮู้จักเสลี่ยเจียจานแบ่งปั๋นพ่องนี่เนาะ จะไปเอาตั๋วรอดคนเดียวนี่เนาะ นะ อ่ะ เล่านิทานนี่ไปเถิงไหนอะ เออ อ่ะ เรียกว่าต๋ายไปเป๋นหนูนะ เมียของเศรษฐีต๋ายไปเป๋นหนู ไปเฝ้าทรัพย์อยู่ ตี้ตั๋วเองเอาฝังไว้ ครั้นนานมา บ้านเศรษฐีนั่นก็ก๋ายเป๋นบ้านร้าง นี่ เมียเศรษฐีต๋าย ตั๋วเศรษฐีต๋ายเนาะ ซ้ำบ่มีลูกมีหลานสืบแตนหยัง ก็เป๋นบ้านร้างบ้านหยังไป เอโก มณิกาโร ยังมีนายช่างแก้วผู้นึ่ง เออ เนี่ย ตี้นายช่างแก้วตี้ว่าตะกี้นะ ยังมีนายช่างแก้วผู้นึ่งไปเที่ยวหาแก้วต๋ามบ้านร้าง ก็ไปตี้บ้านของเศรษฐีนั่นตี้เป๋นบ้านร้างน่ะ ตี้หนูอยู่เฝ้านั่น หนูมันหันนายช่างแก้วมาบ่อยๆ ตี้บ้านร้างนี่เพื่อจะมาเซาะหาแก้วแหวนแสนสิ่งของเก่าของหยังตี้เขาละทิ้งไว้ฝังไว้อย่างเนี้ยเนาะ หนูนั่นก็เลยกาบเอาเงินมาหื้อนายช่างแก้ว นี่ แล้วก็บอกว่าเงินนี้ต้านเอาไปซื้อกิ๋นต๋ามความปรารถนา อี้หลอ สัตว์แต่ก่อนมันก็อู้กำคนเนาะ แล้วก็จึงซื้อเนื้อมาหื้อเฮากิ๋นตวยเน่อ นี่เนาะ หมายความว่าหนูนั่นกาบเอาเงินหื้อนายช่างแก้ว แล้วบอกหื้อนายช่างแก้วน่ะ ไปซื้อจิ๊นซื้อหยังมาหื้อข้าพ่อง ไปซื้อป๋าทูกาหยังกาเนี่ย เพราะว่าข้าเป๋นหนูนี่มันกิ๋นป๋า เนาะ กิ๋นป๋า กิ๋นป๋าทู กิ๋นจิ๊นดิบพ่องนี่กะ นายช่างแก้วก็เอาเงินนั้นไปจากหนู แล้วเอาไปซื้อของกิ๋นต๋ามชอบใจ๋ แล้วก็ซื้อเนื้อ ซื้อจิ๊นมาหื้อแก่หนูกิ๋น ต๋ามกำสั่งของหนูนั้นนะ ทีนี้คันภายหลังมานั้น หนูก็หื้อทรัพย์เงินทองอะหยังต่างๆ แก่นายช่างแก้วนั้น ตั้ง 40 โกฏิ ก็คือเงินทองตี้เอาฝังไว้แต่ก่อนนั่นนะ ตี้หนู ตี้มันต๋ายไปเป๋นหนูไปเฝ้าน่ะ มันก็เอาเงินทองอะหยังนะมาหื้อนายช่างแก้ว นายช่างแก้วก็ไปซื้อจิ๊นป๋าอาหาร มาหื้อหนูตวย ตั๋วเองเอามากิ๋นตวยพ่องอย่างนั้นเนาะ ตึง 40 โกฏินั่นน่ะ นายช่างแก้วก็ได้ทรัพย์อันมาก ก็อาศัยศิลปะวิชาความฉลาดอยู่ในต๋นนั่นแหละ นี่ อันเนี้ยเปิ้นเรียกว่ามีศิลปะในการทำ และมีวิทยาความรู้ในการทำนะ จึงจัดเป๋นมงคลความเจริญในจาตินี้ เพราะฉะนั้นผู้ใดก็ดีมีความฉลาดอยู่ในต๋น ย่อมจะหื้อเกิดบุญกุศลในชาติหน้า นี่ นิทานนี้ก็จบลงไปนะ ต้านตังหลายพอจะฮู้ก็ว่า มันมีเศรษฐีคนนึ่ง มีทรัพย์อยู่ 40 โกฏินี่เนาะ อยู่ในเมืองพาราณสีอี้นะ ต่อมาภรรยาของเศรษฐีนั้นได้ต๋ายลง แล้วก็จิตใจ๋ไปห่วงสมบัติตี้เอาฝังไว้ นั้นก็เลยไปเกิดเป๋นหนูเฝ้าอยู่อี้นะ อันเนี้ย ถ้าเฮามีเงินมีทองเนี่ย อย่างนี้นะ หื้อเอาทำบุญสุนตาน หื้อเอาแบ่งเป๋นสี่ส่วนนะ ดังตี้ว่าแล้วนะ ถ้าจะฝากก็หื้อเอาฝากธนาคาร เถิงเฮาต๋ายไปก็ลูกหลานเฮานั้นแหละจะได้สืบสร้างเนาะ อันนี้ของป้อ นี่ของแม่เฮาเนี่ย ผู้สืบสันดานเนาะ ก็จะได้ไปเบิกเอามาทำบุญสุนตาน ส่งสการตานคาบนี่นะ บางคนมีเงินมีทองหื้อเขายืมน่ะ โอ้ บ่ค่อยดีเน่อ เฮาฮักเขาเอ็นเฮาขาดเฮา ตุ๊ลุงก็เกยมีเหมือนกั๋นนะ บางคน เออ เฮาก็อินดูสงสาร เอาหื้อไป หายแซ็บ ก้นก็บ่หัน หน้าก็บ่หัน นะว่านะ ก็เป๋นหยัง บ่ได้ก็ตานไปเหียนะ เห็นนะ แต่มันก็บ่นักบ่หลายเนาะ ถ้ามันนักหนาปาป้านนี่ก็บ่ค่อยไหวเนาะ เฮาหามา เฮาฮิมาฮิมต๋ายเนี่ยเนาะ เขาเอาไปแบบบ่ดายบ่ดายนะ อันนี้ก็คงจะมีอยู่นะ ป้ออุ๊ยแม่อุ๊ยอะ เจ้าก็ลูกก็หลานนั่นแหละ ถ้าลูกหลานแต๊บ่เป๋นหยัง เขายืม เขาบ่หื้อก็จ้างมัน ก็เอาหื้อเขาไปเหียเนาะ ถือว่ามันเป๋นลูกเป๋นหลาน จ้างมันเต๊อะ แต่ข้อสำคัญคือเอาไปฝากไว้นะ ถ้าเขามายืม โอ้ กูบ่ใจ้มีสตางค์ เถิงวันนี้ก็รัฐบาลหื้อเดือน 600 เดือน 800 กุ้มกับหมากกับปู กูตะกะกับกุ้มกับทำบุญสุนตาน แน่ ไปวัดไปวา ตะอั้นน่ะ กูบ่ใจ้มีเงิน นี่ก็ว่าไปเนาะ เอาละ ญาติโยมตังหลายเฮ้ย อันนี้ก็เป๋นเรื่องเรื่องนึ่ง เอามาเล่าอู้สู่กั๋นฟังเนาะ อ่ะ ต่อไปก็ถ้าจะได้เตสน์ธรรมอยู่เนาะ มันยังบ่จบเตื้อ เฮาก็จะเตสน์หื้อมันจบเหีย ธรรมมันอะหยังก็ ก็ลืมจื้อไปละ กุมารมดส้มอีกอะ แม่นน่ะ กุมารมดส้ม มดแดงนั่นแหละ มดส้ม ก็เถิงไหนบ่เถิงไหน ปอลืมลามไปเหียปะตกละเนี่ย บ่เป๋นหยัง ก็เล่าเตสน์ต่อหื้อมันจบ ผูกตี้นึ่งกั๋นเนาะ ว่าจาใด ญาติโยมผู้ฟังก็คงจะจ๋ำบ่ได้เหมือนกั๋นนะนี่ ขนาดเฮาต๋นเตสน์เฮายังจ๋ำบ่ได้ 7 วันน่ะเนาะ เถิงมาคบมาค่อย เปื้ออั้นมันก็ลืม ก็บ่เป๋นหยัง ฟังแล้วฟังแถม ฮู้แล้วฮู้แถม เนาะ อ่ะ ตั้งใจ๋ฟัง จะอ่านต่อไป จะเล่าต่อไปนี้ อ่ะ อันนี้คงจะเตสน์หื้อมันจบเหียเนาะ ก็จะต้องขึ้นนะโมเหียกำ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กามะโกจา กามะโนสา เมื่อนั้นฝูงประชาจาวบ้านฮ้องเรียกต้านกั๋นมา ฝูงจะนาน้อยใหญ่ก็เอาใจ๋ใส่จ้วยกั๋นหลาย เมียดศพซากคนต๋ายโดยประณีต ยกใส่ยังหีบ เจียดยาดีดาปริขารมีปอแปด จักเอาแขวดไว้เป๋นตาน กระทำบุญบานบริจาค หลั่งน้ำหยาดฝากไปหายังโกภิตาผู้มวยมิ่งนาว แล้วก็ปากั๋นหามไปป่าจ๊าสู่ก๋องไฟ ก็มีวันนั้นแล โส ปุพเพ โลเก มนุสสา จาโต โหติ ทานา สีลา ภาวนา กัมมัง กัตถวา มนุสสา โลกา กาลัง กาโต ตาวติงเส อุปาจาติ โส อันว่าโกภิตาผู้มรณาต ยามเมื่อได้เสวยจาติเป๋นคน ย่อมได้อดทนประกอบตานะ ศีลภาวนา จอบต๋ามกองบุญกุศลนะ ปาสะหย่องไปเกิดในจั๊นฟ้าเลิศตาวติงสา เสวยทิพย์สุธา เอมอิ่มแล้ว ส่วนว่านางน้องแก้วจันตามณี ยังมีความโศกีโศกไหม้ ร้องร่ำไห้เหงาหา อุ้มเอาบุตรากอดจ๋า อ้อนออดนอนแฝง จากกำแปงสอนลูก กึ๊ดทวนถูกต๋ามธรรม นางจันตามณี ซึ่งก็เป๋นเมียของเศรษฐีโกภิตะนี่เนาะ บางทีก็ผัวต๋ายไปก่อนเมีย ละลูกเต้าเมียไว้ตังหลัง ละเมียเป๋นแม่ม่าย ละลูกเป๋นกำพร้า นี่เนาะ บางครั้งบางทีก็เมียต๋ายไปก่อนผัว นี่เนาะ ละผัวไว้หื้อแก่ ว่าละลูกไว้หื้อแก่ผัว นี่เนาะ บางทีผัวไปเอาเมียใหม่ แม่น้ามาค้ำลูกนะ มันเป๋นอย่างเนี้ย บางที บางทีเมียต๋ายละผัวไป ก็ละลูก ละผัวไว้ตังหลัง ผัวไปเอาเมียใหม่ตี้เป๋นแม่เลี้ยงแม่น้าก็มาค้ำลูกนะ บางทีก็เมียต๋ายไปก่อน บ่ใจ้ ผัวต๋ายไปก่อน ก็ละลูกละเมียไว้ เมียไปเอาผัวใหม่เป๋นป้อเลี้ยง ป้อเก็บ ป้อเลี้ยงเนี่ยเนาะ บางทีก็มาค้ำลูกของเฮาเนี่ยเนาะ เพราะว่าบ่ใจ้ลูกของมันเนี่ย จะเนี่ย มันมีปัญหาอย่างเงี้ยนะ เอ๊ะ คนเฮานี่มันขาดศีลธรรมนี่มันเป๋นอย่างอี้นะ เนาะ ถ้ามีศีลมีธรรมมันไปเป๋นหยัง ไหนๆ ก็เป๋นลูก บ่ใจ้ลูกในอกเฮา มันเป๋นลูกนอกอก มันก็เป๋นลูกของเฮา เพราะเฮาไปเอาแม่มัน เนี่ย มันก็ต้องเป๋นลูกของเฮา เนี่ยเนาะ เฮาไปเอาป้อมัน มันก็เป๋นลูกของเฮา เฮาก็เป๋นแม่เลี้ยงมัน เอียกะเนาะ กึ๊ดไว้อั้น ว่าดูราตานินตาเหย ลูกฮักแม่นับตั้งแต่นี้เมินนาน เฮานี้ก็มายินผ่านใจ๋นักแก่ ป้อเจ้ามาละแม่ต๋ายเสีย ละลูกและเมียยังอยู่บ้าน นางก็ซ้ำกล่าวต้านว่า อโห ตุกขัง จาตา จะ จะ จาติ จรา มรณัง หากมีจู้ผู้ สภาวะอันนี้บ่ฮู้พรากจากคนใด สัตว์และคนในปื๊นโลกต้องตุ๊กข์โศกก็เสมอกั๋น กั๋นมรณะมันมาตั๋ว ฮู้อาจรอดก็เตี้ยงว่าจักละตอดก๋ายา นามารูปาเหม็นสาบปาเน่า ละคาบเก่าไว้เป๋นผี อยู่หมู่หนอนเจียกิ๋นจิ๊นดูก อันนี้หากถูกแต่โบราณ ต๋ามรูปนานี้ยินรำคาญนาแหนง นายเจ้าอย่าได้กระตำร้ายราวี อย่าได้ไปบุบตี๋สัตว์น้อยใหญ่ เจ้าอย่าได้ไปไล่ฆ่าเอาต๋ายสัตว์ตังหลายในใต้แผ่น ย่อมฮักจีวิตแม่นมาเหลือเฮา หื้อแผ่เมตต๋าเอาใจ๋จื้น หื้อสัตว์ได้จื้นเกษมสาร อันนึ่งเจ้าอย่าไปจ๋าขานกำหยาบตี้บ่สุภาพบังควร หื้อจ๋ากำนวลหวานอ่อนอ้อย จ๋ารสถอยเกิดกับชิวหา หื้อฮู้คุณปิตามารดาป้อแม่ อย่าได้ไปประมาทผู้เฒ่าผู้แก่วงศา หื้อหมั่นกระตำบุญภาวนาอุปัฏฐาก อันนี้หากเป๋นกองบุญ เจ้าว่าอย่าไปสับสนกิ๋นน้ำเหล้า อย่าได้ไปเข้าสู่ค่ายมิจฉา อย่าไปคบคนปาราใจ๋บาป หื้ออยู่ต๋ามสุภาพธรรมดา เพราะว่าจีวิตเฮานั้นนา ต๋ามธรรมชาติมีมรณาหากเป๋นไป บ่นานเต้าใดอยู่ในโลกเฮา ก็จักต้องวิปโยคจากลากาต๋ายว่าลูกเหย อันนี้แม่มันสอนลูก ว่าเจ้าจะไปลึง จะไปด้าน จะไปขี้คร้าน ย้านก๋านงาน อย่าไปนอนหลับเมื่อวัน จะไปแอ่ว เนาะ แล้วก็จะไปลักของคนอื่น นะ ป้อเจ้าต๋ายไปก็เหลือแต่แม่ แม่ก็จะเลี้ยงดูลูกเต้าไปอย่างนี้ ขอหื้อลูกเต้าได้ฟังถ้อยฟังกำนี่นะ จะไปคบคนบ่ดี กิ๋นเหล้าเมายา เล่นไพ่เล่นไฮโล นี่เนาะ สอนนี่นะ ลูกบางคนก็ฟังกำจัดดี ลูกบางคนก็บ่ฟังกำ เนาะ ก็แล้วแต่ โสตยาวาจานัง สุตวา เมื่อนางจันตามณีผู้แม่สั่งสอนแก่บุตตา เจ้าก็จ๋ำกำมาจ๋าทุกสิ่ง มีใจ๋น้อมดิ่งเจื้อเอากำ ปฏิบัติต๋ามธรรมะแม่บอก บ่หื้อนอกออกกำมาขาน ปากเสียงหวานอ่อนอ้อย จ๋าปากถ้อยปุณณะอินดูเจ้าบุญจูจุ้มย้อย บ่จ๋าปากร้ายกำสูง จ๋าต่อลุงก็ว่าข้า จ๋าต่อป้าก็ว่านายเจ้า ฮู้ละอายแก่บาป ปฏิบัติต๋ามสุภาพมาในธรรม เจื้อฟังธรรมผู้แก่ผู้เฒ่า ทุกค่ำเจ๊าวันคืนก็มีแล นี่ละอ่อนตี้ดี เจื้อกำสั่งสอนของป้ออุ๊ยแม่อุ๊ยเนาะ ครูบาอาจ๋ารย์ ก็จะเป๋นเด็กดีได้เนาะ มีความเจริญรุ่งเรืองนะ ภิกขเว ดูราภิกขุตังหลาย ผู้สืบเจื้อสายอริยจาติ หวังเข้าสู่นคราชเนรปานรัตนมณีกุมารหน่อจันทร์ อยู่กับแม่นั้นเฝ้าฮักษา ได้แถม 7 ปี๋ไก๋กล้าล่วงผ่าน สองแม่ลูกก็จ้วยกั๋นกึ๊ดอ่านเลี้ยงอัตตา จันตามณีนั้นนาแม่หม้ายก็บ่แต่งตั๋วหม้ายผู้จาย เจียมมาต๋นนาเจียมก๋ายอยู่กับลูกหวังสร้างปลูกแต่ก๋านดี ต่อมานั้นนาจันตามณีแม่ไทย ก็เกิดเป๋นพยาธิใหญ่กับต๋นโลกา หนุนหนีบต้องเจ็บเสียบต้องผดสันหลัง เจ็บไปตังตั๋วเมื่อยไข้ ส่วนเจ้าหน่อไท้กุมารก็ฟั่งไปหา เอายาแก้มาตกหื้อแก่แม่เจ้าจันตา ซ้ำมาเจ็บปาแต่เต็มทีเสียปาแสเส้นสันหลังแม่บ่ยังแควนมา ลงแข้งขาเหลือกว่าเก่า โพธิสัตว์เจ้าก็หากกลุ้มรา ฟั่งเอายามาทาลูบหื้อแก่แม่ หื้อกิ๋นยาแก้ก็บ่หาย แม่ก็ลวดมรณาต๋ายเสียกว่า ละรัตนมณีเป๋นกำพร้าอยู่คนเดียว นี่เปิ้นเป๋นลูกรัตนมณีเนาะ แม่ป่วยไข้บ่สบายก็ฟูมฟักฮักษา เอายุกเอายาหื้อกิ๋น อยู่ใก้เฟ้นนวดบีบนวดอะหยังต่างๆ นะ เนี่ยเปิ้นเรียกว่าลูกมีความกตัญญูฮู้คุณนี่เนาะ กตเวทีธรรมตอบแทนนี่เนาะ มันก็บ่เหมือนลูกของเฮาบางคนนะ ป้อแม่เจ็บไข้ได้ป่วย ตึงบ่สนใจ๋ใยดีอะหยังเนาะ เฮาจะใจ๊จะสอยอะหยังก็บ่ได้ บ่อยู่ ไปตี้ไหนฮู้เหีย อยากไปแอ่วไปเล่นเหียจะเนี่ยเนาะ โอ้ อย่างอี้ก็บ่ไหวแต๊เนาะ อันนี้ลูกเปิ้นดีเนาะ เปิ้นฟังกำป้อกำแม่นะ อย่างนี้ดี รัตนมณีเป๋นกำพร้าอยู่คนเดียว หัวอกเป๋นเปลี่ยวร้องร่ำไห้ แสนโศกไหม้โตมนัสสา ว่าอวยหนอมาต๋าแม่เป๋นเจ้า ดังลืมมาละลูกเต้าอยู่กลางหน เอาก้าตั๋วต๋นหน้าเดียว แม่พรากละลูกยาวอยู่ต่างหากหลุนหลัง ใผจักมาอยู่เกหังร่วมข้า ใผจักมาหยิบมาเสื้อผ้าปั๋นใจ๋ ใผจักมากิ๋นแลงไงร่วมมาขันเข้า ใผจักมาเรียกว่าลูกเป๋นเจ้า มาเต๊อะแม่มานี่จา โอ้ยหนอ มาเสียดาย มาต๋าเหยหนุ่มเน่า มาละข้าลูกเต้าเป๋นกำพร้า อยู่หลุนหลัง เมื่อข้าอายุยังได้ 5 ขวบ ข้าก็ได้จวบวิบาก ป้อก็มาต๋ายไป ละแม่ใส่ใจ๋ค้างอยู่ หื้อได้เป๋นกู้ยามนอน บัดนี้แม่มาดอน ก็ซ้ำมาต๋ายจาก เมื่ออายุข้าหากได้ 12 ปี๋ เอ้ย เป๋นกำพร้าหนุ่มน้อยเนาะ ยังบ่ป๊นนิติภาวะ ป้อต๋าย แม่ก็มาต๋ายเนาะ เงินนาคำบ่มีสังสักกาก เต้ามีแต่จ๊อน เต้ามีแต่จ๊อนและปากตักแก๋ง ตุ๊กใจ๋แข็งงานนักแก่ เต้ามีแต่ผ้าห่มบางเดียว นึกว่าสะหลีต๋าเขียวแม่เป๋นเจ้า จักอยู่กุ้มเฒ่าเต้าต๋าย แม่ใส่ใจ๋อายุ กำปอได้สาวเก่ายังบ่ตันเฒ่าจรา สังตันต๋าเขี้ยวฝังยังละลาย สีอ่อนยังบ่หลุดหล่อนมั่นกุงดี วิบากใดมีหนอแม่ หื้อข้าได้เถิงตุ๊กข์แต๊นักหนา เจ้าก็ร้องไห้ไปมากิ้งเกือก เหนือต๊องเตื้อกลางเกหาว่า โอยหนอ มาต๋าเหยแม่เป๋นเจ้า ขอเอาข้าลูกเต้าต๋ายต๋าม ก็ยังประเสริฐงามกว่าอยู่ ขอผีแม่เป๋นเจ้า ฟังกำฟู่แล้วเอาไปแด่เต๊อะ เอ้ย ลูกก็บอกว่า แม่ก็มาต๋ายละ ลูกเป๋นกำพร้านี่เนาะ แล้วก็จะอยู่กับใผ หื้อแม่มาเอาลูกไปตวยเต๊อะ ต๋ายไปตวยแม่เหีย อย่างเนี้ยเนาะ โสปนาโพธิสัตว์โต ส่วนว่าโพธิสัตว์ต๋นหนุ่มเนา จื้อว่าเจ้ารัตมณี มีความโศกีตุ๊กข์ยาก เจ้าก็ได้เลิกซากสงสการ แต่งดาตานถวายจอด หื้อกุศลรอดนางจันตามณี ด้วยบุญปารมีนางได้สร้าง ก็ได้ไปเกิดจั๊นฟ้ากว้างตุสีดา ก็มีวันนั้นแล รัตมณีกุมารโร อันว่ารัตมณีต๋นหนุ่มเนา กันว่าสงสการแม่เจ้าดีงาม เจ้าก็ตรงความตุ๊กข์ยากแสนลำบากด้วยหลายประก๋าน เป๋นตี้น่าสงสารนักแก่ เพราะบ่มีป้อแม่เฝ้าฮักษา เต้าแต่ต๋นเดียวแสวงหาเลี้ยงไส้ ไปแอ่วหาหาบหญ้าและไม้หลัว มาขายกั๋นกิ๋นข้าวงาย แล้วก็กว่าแสวงล่าอาหาก๋าร เปียเอามาแลกอาหารกับจาวบ้าน บ่ได้ขี้คร้านแต่งสักวันก็มีหั้นแล ในเมื่อป้อแม่ต๋ายไปก็เหลือแต่ตั๋วคนเดียว ก็เลยไปฮับจ้างอ้างบ่าย หาบหญ้าหาบหลัว ฮับจ้างไป แล้วก็เอานั่นนี่ไปขายเนาะ คนเฮานี่ถ้ามีความหมั่นความขยันนี่เนาะ ความอดทนมันตึงบ่ต๋ายเนาะ มันอยู่ มันตึงมีตางรอด อันนี้จะไปขี้คร้านนะ ถ้าขี้คร้านก็หมด ภิกขเว ดูราภิกขุตังหลายมวลหมู่ กำน้อมหน้าอยู่ฟังธรรมปาง เมื่อกูได้เสวยกรรมเมื่อก่อน ตุ๊กข์บ่ผ่อนเหลือหลาย ป้อแม่ก็ได้ต๋ายพรากหน้า ได้เป๋นกำพร้าหอดหิวโหน เพราะวิบากต๋นกูได้สร้าง หลายมากกว้างแต่ปางหลังปาง เมื่อกูยังเป๋นพระญาเสวยราชย์ ได้เอาลูกนกกราดเสียรัง มาใส่ขงขังไว้ในคุ้มแก้วได้ 2 วันแล้วก็จึงเกิดเมตต๋าในตั๋วสกุณานกน้อย ก็จึงได้ปล่อยวางไปเข้าสู่วเนในดงป่า นกน้อยก็บินล่าหาแม่มาต๋า วิบากดั้นนามาตอบส้าย ได้มาเกิดเป๋นอ้ายตุ๊กตะในกาลบัดนี้แล อันนี้ ใผเอานกมาขังก็ดีอย่างใด หื้อปล่อยเหียเน่อ กำเดียวจะเหมือนอย่างอันวิบากของจันทกุมารคนนี้เนาะ ตี้ป้อแม่ต๋ายอะ ก็คือวิบากกรรมตี้ได้เอานกมาขังมาหยังนี่เนาะ ต่อมานึกได้ก็เลยปล่อยนกไปเนาะ นกมันก็ได้ปัดป้อปัดแม่มันเนี่ยเนาะ อย่างเนี้ยนะ อะถะ กาเล ในกาลานั้นเล่า ส่วนโพธิสัตว์เจ้ารัตนมณี เจ้าก็ลีลาไต่เต้าเตียวย่างเข้าสู่ในเวียงหลังเลี้ยงเรือนเลี้ยงคบไขว่ เจ้าแก่นไท้ก็แอ่วขออาหาร แล้วก็กระตำก๋านตอบว่า ซ้ายบ่ได้ชั่วร้ายผิดศีลธรรม เป๋นประจ๋ำบ่ขาดอยู่ในโอวาทตี้ป้อแม่เกยสอน เนี่ย เถิงป้อแม่จะต๋ายไป ลูกก็จ๋ำเอากำสั่งกำสอนของป้อแม่เนาะ บ่ดื้อบ่ด้าน บ่เป๋นคนขี้ลักขี้ขโมย นะ วันนึ่งเจ้าก็จรเตียวไต่ไปเถิงเฮือนใหญ่เศรษฐี จื้อว่าโอสักกี ว่าอั้น พระเจียงจันทร์โพธิญาณก็ยกมือสานกราบเกล้าว่า ปู่เฒ่าตังสอง มีก๋านสังปองใคร่จ้างข้า ใฝ่อ้างแสวงหารับจ้างเลี้ยงอัตตากู้อย่าง เจ้าก็จ้างกล่าวกำดี ส่วนว่าเศรษฐีสองเฒ่าจึงจ๋าตอบเจ้ากุมาร ว่าดูราหลานนาเฮย ขอถามไถ่ทอง เจ้าอยู่ห้องแห่งหนใด ป้อยมีผิวใสต๋ามส่อน เป๋นลูกอ่อนนาป้อยมาถามหาก๋าน เจ้ามีลักษณะสัณฐานงาม สร้อยร้อยปากตันถ้อยเสียงใส ขอป้อใค่บอกกล่าวว่าอยู่ดันด้าวแห่งหนใดนั้นจา รัตมณีกุมารหน่อไท้เจ้าจึงได้ตอบเจียรจ๋าว่า ข้าเป๋นลูกโกริกาโกภิตาว่าอั้น ส่วนแม่ข้านั้นจื้อว่าจันตามณี เกหะมีในดันดาร เป๋นเขตบ้านอยู่ริมดอย ไก๋จอยวอย แต่ว่าวันนึ่งกว่าตางเตียว จึงจักเถิงดงเขียวบรรคา ข้าเป๋นลูกกำพร้าตะหลงพราน แม้นว่ามีก๋านสั่งจักใคร่จ้าง ข้าก็อ้างจักกระตำก๋านแลปู่เหย ว่าอั้นอยู่ใจ๋ใจ๋ โอสักกีได้ยินกำจ๋ากล่าว ใจ๋เยือกเย้ายินดี เกิดปิญามีฮักมาก จึงออกปากกาตันนาจ๋าหวานว่า ดูรา เจ้าหลานเหย ใจ๋อ่อนผิว เจ้าจ่อนงามเล่า กูปู่จักเอาไว้เป๋นลูก ยินถูกต้องเปิงต๋า บ่หื้อได้โศกาตุ๊กข์ยาก เครื่องย้องหากจักปาน เจ้าจอมขวัญยินจื้นเหมือนได้เงินปืนคำคา มีหน้าต๋าใสสว่างปีติเกิดหว่างกังใจ๋ เจ้าก็มาไขกำว่า สาธุ สาธุ ข้าขอกล่าวยินดี เหตุว่าโอสักกีนั้นเล่าบ่มีลูกเต้าสืบคากูล ก็นึกว่าเป๋นบุญอันประเสริฐ ได้ลูกเลี้ยงเกิดมีมา จึงมีวาจ๋าตอบต้านว่าจักหื้อ เจ้าได้อยู่บ้านสำราญใจ๋ แม้นว่าจักไปก้าไหนป้อก็จะอนุญาตกั๋น กิ๋นบ่หื้อได้ขาด อุปัฏฐากตัง อาตัง อาการณะเครื่องยอง จักต๋ามแต่ห้องหอระไทย หื้อเจ้าอยู่ต๋ามใจ๋ใฝ่อ้าง ต๋ามใจ๋กู้อย่างกู้ประก๋าน โอสกีก็มีใจ๋หวานฮักยิ่ง บ่หื้อได้กิ่งข้องอันใดก็มีวันนั้นแล นิทธิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุรัตมณีกุมาร มดสมผูกต๋นผูกเก๊า ก็บังคมสมเร็จเสด็จแล้วต๋อนนี้ก่อนแล นี่ก็จบลงไป รัตนมณีเนาะ ป้อแม่ต๋ายละ ก็เลยไปฮับจ้างอ้างบ่าย เลี้ยงคาบตั๋วเอง ดำดอนซอนดินไปเถิงบ้านเมืองนึ่ง ก็ไปขอฮับจ้างตี้โกริกะเศรษฐี พอดีโกริกะเศรษฐีก็ซ้ำบ่มีลูกเอียกอะเนาะ ก็ถามจันตมณี ก็ซ้ำเป๋นลูกกำพร้า บ่มีป้อมีแม่ ป้อแม่ต๋ายไปหมด ก็เลยอู้ว่ามาอยู่ตวยป้อเศรษฐีเต๊อะ นี่เนาะ ป้อเศรษฐีจะเอาเป๋นลูกบุญธรรม นี่เนาะ อันเนี้ยคนเฮามันมีบุญมันเป๋นอย่างอี้เนาะ ตกน้ำบ่ไหล ตกไฟก็บ่ไหม้นะ ก็จะได้ไปเป๋นลูกบุญธรรมของอัน อะหยังก็เนี่ย มันจื้อมันห้องบ่เลาะปอกแก๊กอะหยังฮู้เนาะ โกวิตะเศรษฐี นี่ญาติโยมตังหลายเนาะ โอสักกี โอสักกี โอสักกีเศรษฐีนะ ก็ผูกนี้ผูกเก๊า ดูเหมือนเตสน์จบไปแล้ว แต่กำนะ ก็ลืมไปเหีย ก็เลยมาเตสน์ซ้ำแหม ก็บ่เป๋นหยัง เอาละ วันพัดหน้าก็ค่อยฟังผูกถ้วนสองไปก็แล้วกั๋น เนาะ นี่มีธรรมนี่ก็มีคติสอนใจ๋อยู่ว่า คนเฮาเมื่อได้มาปะมาปบกั๋น เป๋นคู่ผัวตั๋วเมียกั๋น ก็จ้วยกั๋นฮิ จ้วยกั๋นหา จ้วยกั๋นสร้าง จ้วยกั๋นทำก๋านทำงาน บ่มีก๋านทะเลาะเบาะแว้งผิดเถียงหยังกั๋น อู้กั๋นโล่งส่งกั๋นปอ นี่เนาะ มีหยังก็ปรึกษาหารือกั๋น อู้กั๋นม่วน นี่เนาะ เนี่ย มันอยู่ตวยกั๋นเมิน แต่อย่างว่านะ จีวิตของคนเฮามันจะอยู่ก้ำฟ้าเป๋นไปบ่ได้ อายุอย่างเก่งก็ 100 ป๋ายหน้อยเนาะ บางคนก็บ่เถิง 70-80 90 ป๋าย นี่เนาะ บางทีก็มีลูกมีหลาน อันนี้ก็มีลูก ต๋ายละลูกเนาะ เมื่ออายุ 12 ปี๋แต๊บ่ลู ป้อแม่ต๋ายละ จันตะกุมารนั่นอย่างเนี้ย จันตะมณีนี่นะ แต่ว่าคนเฮามันมีบุญนี่เนาะ เนี่ย ผลแห่งก๋านทำคุณงามความดีนะ มันก็จะมาสนองตอบเฮา เมื่อเฮาตกทุกข์ได้ยาก ตกต๋าจ๋น ก็มีคนจ้วยก๊ำจูอุดหนุนนะ อันนี้นะ นี่ต้องจ๋ำไว้อย่างนั้น เอาละ ต๋อนนี้บรรยายธรรมก็จบลงไป เตสน์ธรรมก็จบลงไปเนาะ ต่อไปคงจะได้อันประกาศอนุโมทนาอันอย่างต่างๆ แล้วก็อันเกี่ยวกับก๋านงานอันอย่างต่างๆ เนี่ย มันมีหยังพ่อง เดี๋ยวจะได้ดูได้ผ่อว่า มันมีก๋านงานอะหยัง นี่เนาะ ไปดูตี้ไหน เดี๋ยวก่อนเน่อ เดี๋ยว มันมีไหนอะ อะหยังตี้ไหน มีไหนยา วันนี้วันตี้ 8 เนาะ วันตี้ 9 วันพูกนี่ โอ้ มีงานศพ แล้วก็บ่ายโมงนี่ไปเป๊กตุ๊เจ้า ตี้วัดหนองยาว นะ แล้ววันตี้ 10 นี่ก็ปู๊นไปเจริญพุทธมนต์สมโภช ฉลองพัดยศเจ้าคณะอำเภอจั๊นพิเศษอี้ลอ ตี้วัดศรีบุญเรือง ห้าแยกพ่อขุนเจียงฮายน่ะเนาะ นี่วันตี้ 10 แล้วก็วันตี้ 11 นี่ เจริญพุทธมนต์ ตี้ไหน อ๋อ ตี้ประเพณีสรงน้ำพระ พระเจ้าตี้บ่าหินหลวง ตางไปป๊าว เปิ้นเป๋นประเพณีเนาะ อยู่ในต๋ำบลบ้านโป่ง อันนี้ก็ปี้น้องต๋ำบลบ้านโป่งเน่อ จะเป๋นบ้านโป่งเตวี บ้านลังกา บ้านเฟยไฮ แล้วก็บ้านเวียงมน นี่ก็ดีเนาะ ก็ไปร่วมทำบุญสุนทาน เปิ้นมีประเพณีสรงน้ำพระหินหลวงนะ ตี้ตางไปป๊าวนั่นนะ แล้วก็จะมีสลากพัดตวยอี้ลอ เปิ้นปี๋แล้วก็มี ก็แป๋งกวยแป๋งหยังไป ตานสลากตวย พระเณรเฮาก็จะมีต๋ำบลบ้านโป่งป่างิ้วเฮานี่เนาะ ไป จะได้ถวายสลากพัดตวยนะ อันนี้ก็คณะศรัทธาต๋ำบลบ้านโป่งเตวี จะมีบ้านลังกา บ้านโป่งเตวี บ้านเฟยไฮ บ้านสัน นะ บ้านเวียงมน หมู่นี้เนาะ แล้วก็บ้านทุ่งเศรษฐี นะ ตี้อยู่ในต๋ำบลบ้านโป่งว่าเนาะ นะ อันนี้วันตี้ 11 มิถุนายนนะ แล้วก็วันตี้หยัง วันตี้ 15 อย่างนี้เปิ้นจะมีก๋านหล่อเตียน ตี้วัดทุ่งโป่ง อำเภอเมืองปานนะ จังหวัดลำปางเน่อ อันนี้ญาติโยมตังหลาย ใผมีเวลาโอกาสก็ไปเน่อ นะ วันตี้ 15 14 15 อย่างเนี้ย กรกฎาปู๊นก่อนนะ บ่ใจ้ 14 15 ปู๊นหื้อนี่นะ เดือนกรกฎาปู๊น หล่อเตียนตี้วัดทุ่งโป่งนี่ก่ะ อำเภอเมืองปาน ลำปาง วันนั้นบางทีตุ๊ลุงก็อาจจะไปเนาะ ญาติโยมตี้เป๋นแฟนรายก๋านประทีปธรรมวันพัดก็คงจะได้ไปปะปบกั๋นเนาะ ตี้เฮาบ่เกยได้ฮู้จักมักคุ้นหน้าต๋ากั๋น ก็จะได้ไปฮู้ไปหัน ได้ไปฮู้จักมักคุ้นหน้าต๋ากั๋นเนาะ เออ ไปกั๋นนักกั๋นหลายเนาะ อันนี้นะ อันนี้ก็แจ้งข่าวหื้อญาติโยมตังหลายได้ฮับทราบ นะ ดูเหมือนเนี่ย ตี้เปิ้นได้ประกาศตางสถานีวิทยุนะ ในหลาย หลายรายก๋านนะ ว่าจะมีก๋านหล่อเตียนเนี่ย ตี้บ้านทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปางเนี่ยเนาะ นี่นะ โอ้ หล่อเตียนแล้วเปิ้นก็จะเอาไปถวายวัดต่างๆ นะ อันนี้ใผมีเวลาโอกาสก็ไปเน่อ เนาะ ไปปะไปปบกั๋น เอาละ ญาติโยมตังหลาย ต๋อนนี้ก็บ่มีหยังละ ตี้จะแจ้งข่าวอะหยังหื้อแก่ญาติโยม ก็จะมีอยู่อย่างเดียวก็คือจะเปิดโอกาสหื้อญาติโยมเนี่ย ได้โทรศัพท์เข้ามาแจ้งผลก๋านฮับฟังรายก๋านเนาะ คืนวันนี้ว่าเป๋นจาใด รายก๋านประทีปธรรม วันพฤหัสบดี ตี้ตุ๊ลุงวัดห้างต่ำมาดำเนินรายก๋านเนี่ย เสียงเป๋นจาใดพ่อง ดีบ่ดีอย่างใด ขาดตกบกพร่องตรงไหนอย่างใด ก็แจ้งผลมาหื้อฮับฟัง หื้อมาติตวยหมายจ๊าตวยนะ เปื้อจะติเปื้อก่อเนาะ เปื้อเฮาจะได้แก้ไขปรับปรุงต่อไป เอาเน่อ เจิญเน่อญาติโยม ใผจะโทรมา ก็โทรมาได้เลยต๋อนนี้ ก็จะฮับสายเนาะ มาละ สายตี้นึ่งเนาะ 80103 เจริญปอน ไหว้สาพระคุณเจ้า ฟังอยู่เน่อ เออ ฟังอยู่เนาะ จากไหนจ๊ะ เจ้า จากแม่เรือนสันตอ วังเหนือลำปางเจ้า อ๋อ แม่เรือนเสีย สันตอ ไอ้เนาะ วังเหนือลำปางนี่เนาะแม่เนาะ สันตอ วังเหนือลำปางเจ้า เออ ฟังชัดเจนดีก่อ เจ้า ชัดเจนดี ได้ความฮู้สาระอะหยังพ่อง ธรรมกะม่วนนะ ตลกดี ม่วนอย่างเดียวกะ เจ้า เข้าใจ๋อยู่ เข้าใจ๋เนาะ อนุโมทนาสาธุเน่อแม่เรือน แม่เรียนนี่เนาะ เออ อนุโมทนาสาธุ เอามานี่อีกหนึ่งสาย อ้าว เจริญปอน ครับ ไหว้สาเจ้าหลวงป้อ เออ อันนี้แม่ล่ากั๋นนี่ แม่เจนจิลา บ้านปีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ แม่เจนจิลา เจ้า แฟนรายก๋านประจ๋ำเนาะแม่เนาะ ฮับฟัง เจ้า ชัดเจนดีก่อ ฟังชัดเจนดี ฟังมีสาระมากๆ เลยเจ้า อ๋อ อนุโมทนาสาธุเน่อ แม่เน่อ สาธุ อยู่ดีมีสุข สาธุ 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 สายตี้สองมาแล้ว เอาต่อไป สายตี้สาม เฮายังมีเวลาอยู่นี่เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู เออ จากไหนจ๊ะ จากแม่สายพิณ กัณยา อยู่บ้านดงซ่าน อำเภอเมืองปาน ลำปางด้วยนะเจ้า โอ้ แม่สายพิณเนาะ อยู่ เจ้า อำเภอเมืองปาน ขอบคุณเน่อ เจ้า น้ำธรรมกำสอน อันกำสอนก็แฝงอยู่ในธรรมนักเนาะเจ้าเนาะ เออ นั่นกะเนาะ คนไก๋ใส่เอา เจ้า ได้สติปัญญาดีเจ้า เออ คนไก๋ใส่เอาเนาะ เจ้า ขอบคุณเน่อหลวงป้อเน่อ เออ ดีละ ดีละ อนุโมทนาสาธุเน่อ แม่เน่อ อยู่ดีมีสุข เจ้า เจ้า สาธุ กราบไหว้สาเจ้า สาธุ สาธุ เอา สายต่อไปเนาะ เข้ามาเรื่อยๆ เนาะ ญาติโยม เจริญปอน เจ้า กราบนมัสการเจ้าลุง เออ จากไหนจ๊ะ สายเจนจิต วันเจียงมัน หมู่ 3 อำเภอแจ้ห่มเจ้า โอ้ แม่หยังก่อ แม่สายเจ้า แม่สาย อี้เนาะ เจ้า บ้านเจียงมัน อำเภอแจ้ห่ม เจ้า ฟังอยู่เน่อ เออ ฟังอยู่เนาะแม่เนาะ เจ้า ชัดเจนดีเนาะ วันน่ะเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า เออ ดีละ ดีละ อนุโมทนา อนุโมทนาเน่อแม่เน่อ อยู่ดีมีสุข เจ้า กราบนมัสการเจ้า เจริญปอน เจริญปอน เจ้า อ้าว สายต่อไปเนาะ เฮาเปลี่ยนกั๋นเนาะ เปลี่ยนกั๋น อู้เอ่ยกั๋นไป ถ้าโทรแล้วก็หื้อกด เนี่ยเนาะ ถ้าบ่กดมันก็จะอยู่หั้นแหละนะ คนอื่นโทรเข้ามาบ่ได้เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่คำนวณบ้านดินดำนะเจ้าเน่อ เออ แม่คำนวณบ้านดินดำนี่กะ ตำบลดินดำ ตำบลเจดซ้อนเจ้า อำเภอเมืองปาน ลำปางเจ้า อ๋อ แม่ฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ประก๋านนำธรรมกำสอนก็ชัดเจนดีเจ้า เออ ดีละ ดีละ อนุโมทนา ถูกใจ๋ตุ๊ลุง ตุ๊ลุงเปิ้นหยุดอธิบายตวยเนาะ เจ้า อนุโมทนา เจ้า เข้าใจ๋ง่ายเจ้า อนุโมทนาสาธุเน่อแม่เน่อ อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน เอาสายต่อไปเนาะ เฮาแบ่งกั๋น คนเล็กคนน้อย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้ต้องชัยปราการ แต่ เจ้า ชัยปราการเจ้า จื้อกัณยายก็หาหยังก็ จื้อนี้จั้งจ๋ำบ่ได้ เอ้ย ลืมหมดแล้ว เป๋น แม่ศรีธรเจ้า อ๋อ แม่ศรีธร เจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า พระบาทอุดม อ๋อ ฟังจากพระบาทอุดมนั่นเองเนาะ เจ้า ดีแล้ว ขอ ดีแล้ว อนุญาตเจ้า บ่ตกก่อตุ๊ลุง บ่ตก ตกแต่คืนนี้ บ่ตกนะเนี่ย อันนี้ ตกจริงๆ เลยเนี่ย โอ้ ดีละ อันนี้มันตกแต่คืนนี้นี่ โตๆๆ เย็นดีแต๊ แต่เมื่อวานนี้ฮ้อน ตกแล้วจุ่มเย็นดีเนาะ เออ น่ากะ เออ อนุโมทนา สาธุเน่อแม่เน่อ อยู่ดีสบาย เจ้า อายุมั่นขวัญยืน เจริญปอน เจริญปอน สายต่อไป แฟนรายการก็มากั๋นเป๋นส่วนมากแล้วเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เออ แม่สุแก้วมาแล้ว แฟนประจ๋ำ เจ้า เจ้า ฟังธรรมของ น้ำธรรมกำสอนของตุ๊ลุงเมื่อค่ำยามแลงนี่นะ โอ้ ถูกอกถูกใจ๋ เข้าอกเข้าใจ๋นะเจ้า อ๋อ ดีละ ดีละเนาะแม่เนาะ เจ้า ฟังชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองสักเน่อเจ้า อ๋อ ใจ้ เออ ดีละ ดีละแม่เนาะ เจ้า กราบไหว้สานะตุ๊ลุง เออ อนุโมทนาสาธุ สาธุ แม่สุแก้ว เจ้า เจริญปอน เจ้า เจริญปอน เอาสายต่อไป บ่ขาดสายเลยเนาะ เข้ามาเรื่อยๆ เอา เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ อันนี้ตังบ้านปินอย่างนี้นะ จ๋ำได้นะพ่อ เออ แม่ศรีกุล เออ สาธุ บ้านหนอง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า โอ้ อำเภอเมือง จังหวัดลำปางปู้น แม่ศรีกุลเนาะ เจ้า เออ เจอตุ๊ลุงตั้มเดียวอะ แต่รับฟังคลื่นใด เดี่ยวดารุณีเจ้า อ๋อ ของคุณโยมดารุณี แต่ดังไปเหียปู้นเนาะ ดีละเนาะ เปิ้นมีสถานีปู้นกะ ก็ว่าฟังเพลง เจ้า ฟังตี้ดอยหมอกไปกะ ดารุณี 101 อ๋อ แหมคลื่น เออ ตี้ดอยหมอกเปิ้นเป๋น 103 อันนั้น 101 อินเตอร์เนาะ เจ้า เจ้า อ๋อ ดีละแม่เนาะ เจ้า ฟังเข้าใจ๋ดีเนาะ เจ้า อายุ วัณโณ สุขัง พลัง เน่อ เจ้า ทำหมดแดง เออ ทั้งหมด อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุข เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ ก๋ำลังใจ๋เจ้า เออ เอาสายต่อไปเนาะ เออ เดี๋ยวก่อน วางก่อนเด้อ เออ วางก่อน วางก่อน ก็อันคนอื่นเข้ามาบ่ได้เนาะ เฮากดวางเหีย เออ นี่มาละ เจริญปอน ครับ กราบนมัสการครับ ป้ออ้ายกา ครับผม ป้ออ้ายบ้านดอนจั่นนี่เนาะ ครับ อันนี้จ๋ำแม่น ครับ ป้อจายมีคนเดียวไอ้ส่วนมาก นอกนั้นเป๋น อ๋อ ครับผม เป๋นญาติโยมผู้หญิงนี่เนาะ อ๋อ เทวดานักเนาะครับเนาะ เทวดานักกว่าเทพบุตรอะ เทพบุตรมีต๋นเดียวเนี่ยเนาะ ครับ สองต๋นสามต๋นนี่แหละ เปิ้นก็โทรมา หลายคนอยู่ ตันเขา ส่วนนักเขาจะฟังครับ ตุ๊ลุง ฮะ ส่วนนักเขาจะฟัง อะหยังก่อ ว่าใดก่อ ส่วนนักเขาจะฟังครับ เขาโอ้บัดตันครับ อ๋อ แต่ไอ้คนฟังนี่นักอยู่อีกเนาะ นักนะ เออ ครับผม น่ากะ ก็ใค่ฮู้อย่าว่า เออ คนฟังนักหนามอกใด จะหื้อแก้ไขอะหยังพ่องอย่างใดเนาะ ขอ บ่เป๋นหยังครับ ฮะ บ่เป๋นหยัง บ่เป๋นหยังครับ เสียงชัดเจนดีครับ ชัดเจนดีเนาะ มีขาดตกบกพร่อง โอ้ ตะคืนนี่ฝนจะตกสักกี่โมงอะครับ ตะคืน โอ้ หลังเตี้ยงก็หา ประมาณนะ ประมาณตี 1 นะครับเนาะ เออ นะ เฮาก็ยังบ่ฮู้เลย หลับ เย็นดีเลยนะครับ เออ ลุกมาเมื่อเจ๊า เออ ลุกมาเมื่อเจ๊า พออย่าง โอ้ เป๋นว่าฝนตกแล้วนี่ แต่คืนนี้เนาะ ครับ ครับ อนุโมทนา สาธุ ครับ ผมฟังดอยหมอกนะครับเด้อ ดอยหมอกเนาะ ผม ครับผม โยมดารุณีเนาะ ครับ เจริญปอนเนอะ ครับ อยู่ดีมีสุข สายต่อไปเนาะ สายต่อไปมาแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอน ติดต๋ามฟังอยู่เน่อ เออ แม่หยังก่อ แม่ก๋องแลง ห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง ตี้ว่าจะมาทอดเตียนน่ะ ก็บ้านแม่ก๋องแลงน่ะ อ๋อ บ้านแม่ก๋องแลงนี่กา เออ บ้านหน้ากา เจ้า ตี้ไปทอดเตียน เจ้า เออ ตุ๊ลุงก็ได้มาก่อแหละ ก็ว่าอั้นนะ ก็อู้กั๋นอยู่ เออ ก็อู้ ได้ยินแต่เสียงปะกั๋นกั๋นเนาะ เออ คงจะได้ปะกั๋น แม่สายพิณ แม่ศรีนวล แม่ฉลาดจะสอน บ่คือมารอเตียนตวยกั๋นนี่กา เออ เนาะ อยู่ใก้กั๋นฮะกา อยู่บ้านเดียวกั๋นกา คนละต๋ำบล คนละต๋ำบล เออ คนละต๋ำบล อำเภอเดียวกั๋นนี่ เจ้า เนาะแม่เนาะ เออ อำเภอเมืองปานเดียวกั๋น ดีละ ดีละ แม่สายพิณก็ต๋ำบลบ้านขอเหรอ แม่ฉลาดก็ไปนั่น ต๋ำบลจะสอน เออ แม่ศรีนวล แม่ฉลาดเนาะ หลายๆ คนอยู่ เจ้า เอ้า วันนั้นบางทีเฮาปะกั๋นเนาะ เจ้า ก็กึ๊ดว่าจะไปอยู่ เจ้า เจ้า เจริญปอนเน่อ อยู่ดีมีสุข เจ้า ชัดเจนดีเน่อ เจ้า เจริญปอน เจริญปอน อ้าว สายต่อไปเนาะ มีก็เข้ามา ญาติโยมบางคนก็โทรแต่เนิ่งมันบ่ติด เนี่ยว่าอย่างนั้นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงคลายเครียด แม่อินมาแล้ว เสมอ ฟังแม่วางเรดิโอเน่อ ชัดเจนเจ้า อ๋อ แม่วางเรดิโอเนาะแม่เนาะ ฟังชัดเจนดีเนาะ ชัดเจนเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเลยนะเจ้า อ๋อ อนุโมทนา สาธุ สาธุเจ้า สาธุ สาธุ อันนี้ก็แม่อินปุ้น อำเภอสะเมิงเนาะ มาแล้ว อ้าว นี่ เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน จากไหนจ้า แม่บัวคำ ต้าจ๊าง เวียงหนองล่องเจ้า อ๋อ แม่บัวคำ ต้าจ๊าง อำเภอเวียงหนองล่อง อี้เนาะ เจ้า จังหวัดลำปูนกา จังหวัดลำปูนเจ้า อ๋อ จังหวัดลำปูนเนาะแม่เนาะ ฟังชัดเจนดีก่อ เจ้า โอ้ ฟังชัดเจนดีเนาะ เออ ม่วนเนาะ แต่แม่ฟังคลื่นไหน คลื่นห้วยตองสักเจ้า วัดห้วยตองสักนะ อ๋อ ห้วยตองสักเปิ้นถ่ายทอดไปเนาะแม่เนาะ เจ้า เออ ถ้าเปิ้นบ่ถ่ายทอดไปแม่ก็บ่ได้ฟังนะเนาะ สัญญาณ เจ้า มันบ่เถิง มันบ่เถิงเนาะ เออ ดีละ เจ้า เออ ขอบใจ๋อนุโมทนาเจ้าของสถานีตวยเนาะ เจ้า ไหว้สาเจ้า ญาติโยมตังหลายตวยเน่อ อยู่ดีมีสุข เจ้า เจริญปอน เจริญปอน สายต่อไป เรื่อยๆ เนาะ นี่ก็มาอีกหนึ่งสาย อ้าว เจริญปอน ไหว้สาตุ๊ลุงเจ้า เจริญปอน ปิดวิทยุก่อนเลยเจ้า เออ ปิดเหียก็ดี เสียงมันสะท้อนย้อน เจ้า แม่สลัดแจ้ซ้อนนะเจ้า อ๋อ แม่สลัดแจ้ซ้อน วันหล่อเตียนคง ฟังชัดเจนดีเจ้า เจ้า วันหล่อเตียนคงจะได้ปะกั๋นอยู่เนาะ เจ้า ฮะ ต้องปะไปกั๋นละเจ้า ก็กึ๊ดว่าอั้นนะ ถ้าบ่มีอันกิจธุระอย่างจ๋ำเป๋นจริงๆ นี่ก็ได้อู้กั๋นตึงมหาเสาแก้วว่า เออ เฮาจะไปอี้เนาะ เจ้า เจ้า ลวดไปปะญาติโยมตังหลายตวยกะ อ่ะ ดีละ เจริญปอนเน่อ อยู่ดีมีสุข เจ้า สาธุเจ้า สาธุ ขอเจ้า อนุโมทนา อ้าว สายต่อไปเนาะ ยังเวลาแถม 6 นาทีประมาณนั้น ได้แหมอยู่สามสาย สี่สาย อ้าว มาแล้ว อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง จากไหนจ้า จากอำเภอลี้ บ้านบวกเจ้า อ๋อ บ้านบวก อำเภอลี้ จังหวัดลำปูน เจ้า จื้อแม่หยัง ฮะ จื้อแม่ จื้อแม่หยัง บ่บอกจื้อแต๊ ฮะ บอกแม่หลง อ๋อ อำเภอลี้ บ้านบวก อ๋อ แม่หลง บ้านบวก อำเภอลี้ จังหวัดลำปูน นี่เนาะแม่เนาะ เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า ดีละ ดีละ ได้อย่างหลายอย่างอยู่เนาะแม่เนาะ เจ้า อ่ะ อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ อยู่ดีสบาย เจ้า กิ๋นข้าวลำน้ำลง อ่ะ เอาสายต่อไป อ่ะ ยังมีแถมอยู่ก่อ โอ้ บ่ได้ฮับนี่ 13 สาย โอ้ โทรมาใหม่ โทรมาใหม่ บ่เป๋นหยัง ความเพียรอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น เนาะ อ่ะ รายก๋านตี้ต้านฮับฟังมานี่ก็เป๋นรายก๋านประทีปธรรมเนาะ วันพฤหัสบดีทุกวันพัดนี่ ตุ๊ลุงวัดห้างต่ำนะ ก็ได้มาออกรายก๋านนี่ ถ้าญาติโยมตังหลายใผก็ดีจะโทรมาก็ 081 เนี่ย 993 4074 นะ โอ้ จ๋ำง่าย 081 993 4074 ตุ๊ลุงห้างต่ำ อี้ก็ปอละเนาะ เถิงนะ รายก๋านนี้ก็จะปะปบกับต้าน กู้วันพฤหัสบดีเนาะ ก็เรียกว่า 7 วันไหนเตื้อ เส้นเตื้อก็เกือบจะลืมอะ มันหยังมาเว้ยเนาะ ปุ๊บปั๊บเป๊บก็เถิง ความจริงมันบ่เว้ย มันก็ไปต๋ามนั้นอะ แต่ว่ามันนี่บ่ได้เนาะ ต้านผู้ใดจะโทรมาได้แหมสองสายเนาะ เจริญปอน ก๋านเจ้าตุ๊ลุง จากไหนจ๊ะ โทรจากเมืองพานเจ้า แม่ล่านะเจ้า แม่ล่า อ๋อ โทรจากเมืองพาน อ๋อ แม่ล่า โทรจากเมืองพาน เจ้า เจ้า ฟังตุ๊ลุงอยู่เน่อ ฟังอยู่เนาะ ม่วนดีเจ้า มีสาระดี อ๋อ ชัดเจนดีก่อ ชัดเจนดีเจ้า ฟังสถานีคุณดารุณีเจ้า อ๋อ คุณดารุณีเนาะ เจ้า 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 นมัสการเจ้าตุ๊ลุง เจริญปอนเน่อ โยมอยู่ดีมีสุข เจ้า อ้าว ต่อไป แถมหนึ่งสาย สายสุดท้าย อ้าว ใผจะมาสายสุดท้าย มาเลย นี่นะ เจริญปอน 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 เออ หายไปเหียกา ไปตางใดเหีย ฮะ ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ ครั้งแรก เห็นผี ครั้งที่สองผมโชค ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์